Bamisri Channel Pridamya Alume Mingla Kamya Bamisri Channel Gani Pridari Twe Didika Tin Sabi Maro Saisya Miluye Pogwawi Sure Sewin Sabwe Zalaliye Apai Lego Tin Sabi Dama Chapari Kamya Tanogaro Tin Sadu Guzawe Chapari Didika Garo Sayel Ope Nipsede Chengong Janjine Siga Alum Pien Tanide Dijane Ma Aima Kamadide Mauna Itisaro ပွေဖက်တဲ့အခန်းရုပ်ရှင်ရိုက်တဲ့အကြောင်းမှတ်ချင်းဖြစ်နေအဲ့ဒီနောက်ရုပ်ရှင်အဖွဲသားတွေအားလုံးထွက်သွားကြတယ်ဥက္ကမောင်မြင့်ကဒီအခန်းကိုနင်းဆက်ရလိုက်လို့စိန်ဝါကိုပြောတယ်စိန်ဝါကစညုံးစာအုပ်ကိုကိုင်ပြီးမဖက်နဲ့မဖက်နဲ့လို့ဩတယ်မောင်နဲ့အေဒီစာတို့ကရည်နေကြတယ်ရုပ်ရှင်အဖွဲသားတွေကြံရောက်လာကြပြီးစိန်ဝါကိုကြည့်အောင်ဝိုင်းရကြတယ်အဲ့ဒီအိမ်မှာမပြီးကလေးကစိန်
ပုံတော်ကတော့အေသစ္စာကမောင်ကိုရေကဲမှုခွန်ကျွေးနေတဲ့ပုံ။ ပုံတဘုံကတော့အေသစ္စာကမောင်ကိုရေကဲမှုခွန်ကျွေးနေတဲ့ပုံ။ရှင်ထဲမှာကျင့်ခနဲ့ဖြစ်သွားတယ်။ဒေါသမဖြစ်စဖို့ဖြစ်မိတယ်။အဲ့ဒီအက္ခံဘွဲအကြောင်းရေးထားပါတဲ့ဆောင်းပါးကိုမဖတ်ပဲမနေနိုင်တာကြောင့်ဖတ်ကြည့်လိုက်တယ်။ဆောင်းပါးထဲမှာမင်းလယ်ဦးနဲ့အေသစ္စာတို့တော်တော်ရင်းနှီးကြရန်ရှိကြောင်းမင်းလယ်ဦးဟာအက္ခံဘွဲမှာအင်ရှင်တအုပ်ပေါ်မှာအနိကကူညီခဲ့ကြောင်းရေးသားထ
ကျွေးတော့တာမှာဟုတ်ရဲ့လားရှောက်ကြတယောက်ကကို့ပုံမှန်တက်ပို့ပြီးသူတို့ကြကြဂရုတစိုက်လှုပ်လာပြီဆိုရင်တတိတာထားပြီးတော့သူတို့တခုခုမဟုတ်တာလှုပ်ထားတာကိုအကောက်ွယ်ဖြစ်အောင်ဖန်တီးတာပဲအဲ့လိုမမဝင်ကပြောဘူးလေမောင်ကတော့မဟုတ်တာတခုခုလှုပ်နေပြီလားအေးဒီစာပုံမှာတာယာနေပြီလားစိန်ဝါကိုဆုံးဖြတ်ဖို့အချိန်နီးလာပြီလားတော်ဒီမဟုတ်စိန်ဝါဟာ သူလက်ကောက်တဲကကြီးဘလို့လို့လို့ဘယ်နေရာထားထားနေရမယ်သူရုပ်ရှင်မေးတာတူဖို့မိန်းကလေးတွေနဲ့ရှောက်တာပွေတာမဆန်းဘူးဆိုတော့အချိုးမျိုးတွေလားဒါကိုမေးရမယ်သူပဲမယ်ရန်ကုန်ပြန်ရောက်ချင်းမောင်စီကိုအကြောင်းမကြားဖြစ်သုံးလေးရက်နေမှဥက္ကေမောင်မြင့်ကပြောတာကြောင့်တီးသွားပြီးတော့မောင်အပြေးလွှမ်းရောက်လာတယ်တော်တော်ဆိုးတဲ့စိန်ဝါပြန်ရောက်တာဘာဖြစ်လို့အကြောင်းမကြားရလဲမောင်ပုံစံကတော့ဘာမှထူးခြားပြောင်
ale homa bari pike lule pita nga homa ma hobao dima ba dima dima ba pike lule ma wa toro anjen kaune no mena muru te ma ye ba le ba pike lule sing wa ye ma wa hamba nga tege nam le telu sing wa ga ba me pyo nya ma pyo tha thwet twa bi do akhan ne ga magazine sa u go yu la de ede sa ye mwini pwe sang ma ba de sa myan na ga ဖွင့်ကြည့်ပါ များ ਨਾਲ ကြောင်းလက်ကျင့်ပါနေပြီးအလွဲတကူရှာတွေ့တယ်။စာအုပ်ကိုမောင်းရှိမှာချပြပြီးဒီကိစ္စလေဒီကိစ္စပေါ့။မင်းလည်းဦးကစာအုပ်ကိုတစ်ချက်ကြည့်တယ်။မျက်နှာကိုရှုံ့မိပြီးစာအုပ်ကိုပြန်ပြလိုက်တယ်။အလကားပါပေါက်ကြရတွေ။ဘာ?ဓာတ်ပုံနဲ့အတိအကျပါတာကို။နေုံစိမ့်ဝါမောင်ပြောပြအောင်မယ်။ဒီလူတွေကဒါမျိုးတွေလုပ်နေကြပဲ။ဘယ်မင်းသမီးနဲ့ဘယ်မင်းသားဘာဖြစ်တယ်လို့လို့ဘယ်မင်းသမီးကတော့
ตัวนี้จ้าล่ะดีโลกามาโยนี่บีอะคูดีสาวมามายีทาราเรียอะแมนเนจเบมาฮู้ล่ะดับบงนี่ก็ยอดีโลพี่บงอ่ะเอเดซ่าก็ตัวมึงนี่เบมากูนี่เอแคมปีบาสุรุเอแคมปีเลยโหยอดอตัวมาวนาโอไล่กันนี่เลยดับบงเสียก็เลยดากูเบอมียันไล่ยันนี่เลยยีแกมึงคงจุดอะไรอะเล็กขนาดยาล่ะเอเดซ่าก็นอกกันนี่ยาวลาบีมาโอคอไล่ลูเล่จีมา ยังไงมึงกูนั่งคนไหนด่าแต่ผมเสียเวลาจูบยอดทารุอาทิตย์สองปีโดนจ้าเลยจ้ะที่เกิดสาวเสียเมียเลยมันเจ็บหนักบุสามวันยี่เดือนลูกาเสียเมียเนี่ยตีเลยพี่อ้อมน่ะสู้มันหนาไปเสียเมียอ่ะนักกูทำโยยี่เตียงสวยไม่รู้พี่อะไรเดี๋ยวเอเดซ่าก็เลยโดนสู้ได้เดี๋ยวแล้วแม่จีจี
เดี๋ยวสังกาวจูซาเรนี่เนี่ยลูกพอเวลาพี่ของลูกเดียร์นี่เนี่ยส่วนเนาะดีกว่ากูตัวเนี่ยสมัยเดียวลูกพี่อะไรเดี๋ยวมองเสียงพี่อะไรเฉลี่ยดีกว่าใครหนูน่าจังแล้วแข่งพูดอะไรสิเดี๋ยวเสียงว่ากันจีจีเล่นเล่นเนาะเสียงมาลาดีเสียงว่าเย่เดี๋ยวเสียงไม่น่าจะเอาเยอะเช็ดดูสิละแต่เราต้องอายุทุยามาบ่ดีเทอายุทุยามเลยเสียงมาพี่ดอมเองเสียงเราเนี่ยไม่ยาวจะน้องมาพี่มาเอ๋เลยบ้าไปพี่ เสียงว่าคุณเลือกมาเจอมันแบบเช็ดเดือดสุดละก็ไปมองดูตัวจ้าเลยมองตัวเช็ดดูสุดละตีเลยยากกูเสียงว่าฮะมองออกมาเสียงจริงเลยยากกำมันอะไรเส้นสายนี่เลยเอริกิจ้าฮะบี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 เช็ดมาตัวดีบางทีเนี่ยมาป่าวงี้เลยสั่งมาจ้าเสียงว่าอย่าตายว่ามาก็ยังอยากเขยิ่งจังไปทาร่าจ้าเอาเท่ามาข้างงานนี่เลยจังตัวดีมาชี้ทาร่าจ้าโตดีเลยได้ไหมเสียงมาดีหรอชี้จ้าดีเลย ตัวเราเสียงว่ากูแค่ละสักสี่อาจารย์กี่หน้าตาจ่ายปรุเลสเสียงว่าช่วยไม่ได้เลยอะแต่บอกเราไม่มาโน่ละเสียงว่ากูดูเรื่องแค่ไหนเสียงว่าไปกับเมียชีเลยไม่เลวกะเสียงว่าพอยูยูยูเลยเนาะตู้จะก้าวลงมาไม่จีบแต่ไปมั่วจ้ามาไปซาตเพียงเจ้าจ่ายเสียงว่าฮะแต่งานเสียงอะไรลงมือเลยไม่เลวจริงเอ๊ะซีซีตานี่จริงเนี่ยตัวแม่ไม่เชื่อเลยไม่พี่แต่เจ้าตัวเราเชื่อใจอะไร เสียงว่าก็ตีอยู่แล้วกูอ่ะคุกเข่ามาจูดายอยู่ในมือปีเดียวชัดๆมันไม่ใช่บุหรี่ลูดีเลยยาวจ้าเลยตีไม่ยุ่งแน่ลูกจ้าจ้าเลยที่จ้าเรามาอเมริกาซาลาดองยาวชีลาเลยอเมริกาใหญ่เลยโฮตังเงี้ยจ้าตันนี่เลยจ้าใหญ่เลยตันนี่ตังเงี้ยจีนเลยจ้าบ้านลูตีอาเจียนเพื่อเลยอเมริกาไม่กังพี่ใหญ่เลยอ่ะชัดๆก็มันไม่กังไม่ตันนี่ซาตเพียงยี่ท่าเลยเสียงว่าไอ้ดีสาวก็โดนลีนวยอาบจ้าบี อาจารย์ยังต้องยาร้อยดอลลี่หน่อยอ่ะไม่เลยอุ้ยเป็นคนสิกาเสียงว่าบอกแต่สาวพ่อมาไม่เข้าบุลูดอลลี่ตีท่าเลยก็แค่มองมีอะไรอันนี้ทิ้งได้เนี่ยไปข้าด่าดอลลี่เอ๋อเมื่อวานพ่อมาตีเราไม่เข้าบุอะไรบุลูเสียใจยังไม่เลยเมื่อวานเลยที่เจ้าลูเรียบจ้องเดียจะมาไปแต่สาวไม่ใช่ดีเลยที่แต่งวันนี้ก็วุ่นยิ่งแต่งอยู่เลยน่าจะไม่ให้จ้องยังไม่แต่ช่วงกี่สาวเรามาไม่ได้ยังสาวเดินสาวยาเลย อุปการ์จูท่าเดินทายาเลยกูว่าไม่เล่นมาเข้าละตัวแต่งวันนี้กูว่าเวียนมาที่รอกูรู้จริงๆพี่ลาบ่ใช่กูเวียนมาแต่งวันนี้ลายยนต์ยี่เทียบเสียวกูสิกูท่าเดินไปยี่จีเลยนี่ไม่จอดมาปุ่นเนี่ยจ้าเดินเดินมาเข้าบุรุษตาสารสังเกตเลยงาเลยกูเข้ามาเวียนแต่ไม่มีจีกังหัวยี่ไรไหมมามาเวียนเลยเอริกิจับจบเพื่อจ้าเดินเลยมามาเวียนเลยเดี๋ยวลีดเนี่ยจะต้องบอกได้ไหม กูว่าที่เราลูกจะมีมาหรอที่จะลูกเขย่าเรามาบอกว่าเอ้ดาวเสียงมันช้าได้สิฮัลโหลแต่ว่ามันช้าเนี่ยอายุจีสงอารอไม่เลวเนี่ยเสียงเปลี่ยนได้บ่เป็นมาหูละตัวก็อ๋ออาจารย์ลูกแต่สาชีเลวไม่เช่นละมาเว้ยมีเราเปล่าบ่อ่ะคุณรอเสียงช้าอะไรประมาณไหมเสียงว่าบ่จมูกเปล่าสมองจีอะไรประเดี๋ยวอาจารย์ไม่ใช่บ่าวมามาเว้ยอ่ะแต่คุณทับเปล่าเจนได้บ่ยังไงตัวแม่บ้ามาเปล่า เสียงว่าก็รอตัวบาดเจ็บเนี่ยสุราตีเลยเชื่อสบีตามอยู่เลยจงรักเลยค่ะเสียงว่าขนาดชีวามันลาลุไม่รู้จะพูดได้เสียงว่ากูรังยาเลยตัวกูดูดีไม่กงกูเป็นไม่เนี่ยมีเลยไม่เลวเนี่ยอีเดียซารุแล้วจะจอมเอ๋สุเร่ก็ละหาลาตันนี่คู่เจ็บปวดลาดีเลยสานเอ๋จีนุ่ยเนี่ยมาจะยังเป็นปลาลาเนี่ยตันนี่เราไม่เข้าอยู่เชียงรายก็เลยก็ประสาทตันนี่เพียบีรอเอพยังกูจะซาร์จับเจ้าเนี่ยตัวจริงพูดได้เอริกิซานเนี่ยปัตตาย แต่เรื่องสัตว์ถึงทบทวนอะไรสักอย่างกูไปดูมาบ้างดิอันนี้จะต้องเข้ามาจีเรียกมาสักการ์มาทักกันกันเลยก็นั่นเป็นจีเนบีแต่ชายอยู่เชียงกงนี่ลิงก์กูกับบ้าสักการ์มาอย่างเงี้ยแค่นั้นจะแค่นี้อะไรไม่เลวกูมันน่ารู้ตัวชั่วก้าเล่นเท่าไรเช่นเราสุดเลยนี่เราสองมามันก็จะตะคุกกับไม่เลวกูเอ็นดับบิลล์ยามาก็ไม่เลวเอ็นดับบิลล์ไม่สุดเลยแต่เรื่องก็เข้าบ้านละไอ้ลูกไม่ลายอะไรไม่เลวกู ยังรู้สิโร่ซีซีมันชีบ่าวไอ้ลูกเจ้าเลยชีมันทารีลูโร่ชีบีบีสูบาร์โร่ไอ้ลูกทำไม่ได้ขม่าชีบาร์เลยไปดูเลยเจ้าลูกมันชีบ่าวกายกันเชื่อมิงลิงาเจ้าเจเจนี่มันไม่ใช่บ่าวไอ้ดิมิงลิฮะยูชินเนี่ยก็ห้องมือสุราลูกโตเจ้าไหนมาปะเจ้าไหนมาเลยยูชินเนี่ยลงมาปัตตาเดมิงลิเดียบ่าไอ้ดิเอ็นอาบีเนี่ยปัตตาบีมิงลิอุกาเซิงว่ากูเจ้าเลยมันจะไหนอุกา
จะต้องเอาปีมาหมาเข้าดูมาทุบเอาเสียงวายเอ๋มาโน่เล็ดทะเลจ้าวาสุแบบเชี่ยวมันเลยมาวันตะโบจ้าเลยปริตามาอันยาสุว่าไม่กลิ้วเลยอะกูใจมันมาเล็ดทะเลมาเอาลูกมาที่กันมาบ่ไม่ได้ที่ส่วนลูกยามาเล็ดแค่ไหนสุราวมาไม่ยอมจีบุเตี้ยวสังกองยิ่งเล็ดขันจ้ามาเว้ยไอ้เด็กจังตะคุณเดียจังมาเข้าบ่าวเสียงวายเป็นกาเลยเล็ดทะบุเส้นเดียวมาเชี่ยวเดียวเสียงวายบ่อยใหญ่เว้ย บางคนสาวเนี่ยเอามาเลยไอ้เราพูดเรามาเข้าบูบางคนยกเสียงร้องกันเนี่ยเอาเงินบูเส้นเดียวมาเชื่อเดียวหลบจ่อละน้ากูเลยเอาเงินเจ้ามาเว้ยเมย์เสียงว่าก็ไอ้แค่ไว้ตัวละลูกเรียกว่าวันจีละแต่ปนิดจะเพี้ยยัยแค่นั้นอยู่ไอ้ลืมอยู่บ่าวตีตัวพ่อจุ่ยละเราไม่เข้าบูเอจีจีเป็นเนี่ยจริงเนี่ยเนี่ยบ้าเสียงว่าเนี่ยจริงเดี๋ยวเนี่ยบ้าบางคนเสียงว่ากูบางคนลูกปงสามอยู่ตัวมันไม่เข้าบ้าบูจะเกี่ยวเรื่องมาเย่ มาเนี่ยไล่ไปด่ากันมาดูตายวันนี้กันหรือเปล่าถ้าสุภาพจะน่ามาชิมมาไม่เข้าบูมาวันนี้เนี่ยเอ็ดดิสาโก้เล็ดชัดเลยนะจอร์ดเสียงวะไอ้เราไม่เปลี่ยนเนี่ยตู้โก้เล็บบวกกันไปเดียวเพื่อแต่ปุ๊บวิเสียงมวยสาวดาวบีเสียงวะตัดดีมาท้ามีหรือเปล่าเยอะเชื่อไม่ได้ยาสุฮาไม่ต้องมีอยู่ในเล็ดชัดท่าจะเราไม่เข้าบ่าวมาวันนี้เนี่ยเยอะเชื่อไม่ได้เพื่อยากเก็บมาบ้านในนี้เนี่ยเอ็งเป็นยาวเด็กค่ะ ตู้ลูกกูรู้อีน้องเดียบว่ามีเป็นเนจเน่ที่มาเสียงว่าแต่เกลือดาเสียงว่าก็เยอะเชื่อไม่ได้เราทำมาใจบุอักขุบอยู่เลยมองเยอะเชื่อไม่ใช่ตัวที่จะกัดด้วยกงจ้าท่าเรื่องมือเลยมองกิ้วไม่ใส่บุเสียงว่าไอ้เรื่องมาเปลี่ยวเบาหมองเสียงว่าเยอะเชื่อไม่ได้เดียวอย่าสนิทพี่แนวอาจจะนั่งจูซาบ้างไหมอาสาเกลือดาเสียงว่าประกาศยายามันนิ่งจ้าในลูอ่างเงยสิกะมีอาชีพเนี่ยมองน่าเลยบ้านอ๋อ เสียงว่าประตูมาเสียงมาเสียงยังจะอาบุลูมองกระดิบเบี้ยบาร์เลยกว่าอเมนเนเน่เนี่ยมาเก้าบุสุเรตันเองก็ใจอะไรจีจีเจเจเชิดตามมาเขาจอดยามาชีจะลูกตัวเองเนี่ยปุ่มีบีโร่ใช่หรือเปล่าเจ๊ตัวรถตัดตานี่บาบีเนี่ยเมกาโร่เนี่ยก็พยอมเนี่ยบ้านเนี่ยลูกพยอมบาร์เลยใช่ไหมเนี่ยมาเก้าเนี่ยเชิงสุโร่อ่างเงยตัวเบ้จีอะไรจ้าจ้าเนี่ยจะเข้าหลังลากเก็บเอาชัดเจนท่าบีลาบุมาเข้าเบาเนี่ยอาเรียจามา อีหลาลูกจ้าบาร์เลยลูอากูวันเว้ยกูยูยี่ก็สายเลยเด้เสียงว่าก็ไม่ใช่ตัวบุษเซนเลยที่ที่ข้ารู้มองอะไรตัวเจ๊เจ๊เนี่ยอเมนี่มาเก้าเนี่ยจ้องจ้องเลยปาร์เลยนั่นคือว่ามองกูแล้วเนี่ยขี้ทัวเสียชีนี่เลยมองยายเนี่ยยกเชิงก้าเนี่ยทัวไปใจยามาเพื่อเด้เชิญบีเนี่ยมาตัวใหญ่ยามเองไม่เลยว่าเสียงว่าเนี่ยดูพี่ที่ไล่บุเลยพี่ก็ตื่นเงยเจ้าเส้นเองมาในยามเนี่ยบีมา เช่นบีเนโกสัตว์บีกะโลมาเยาวชนพ่อเนี่ยส่งมาเพื่อเด็กตัวเนี่ยเอซีซีสก้าพี่ตัวนายเองเส้นกางก้ากาไลมองไปมาเพื่อเด็กเส้นกางโอนักข่าวมาขอยาเจ้าเส้นเนี่ยตัวยามาสุราจาววันยาววันตาละแค่ไหนตัวเนี่ยเจ้าเส้นก้าเจ้าหนุ่งก้าอารมณ์ตัวนี้ก็ได้ดูเลยอะคุณเลยพี่ก็อยากรู้เช่นเจ้าเส้นเนี่ยเดบิวต์ตัวนี้บีอะเพื่อแก้ไรไม่รู้อาเคทาร์เลยเช่นกางมามันเนี่ยซอยท่าทัวร์จารีอะคุณลู เชื่อตัวเนี่ยดูดูขี้ทวายเราใส่เทมาแต่ยูจีนูยาเลยแรงอะไรก้าวก้าอะไรก้าวหน้าเจ้าเส้นก้าวก้าขี้ลูชิเซกูเจอที่เดบีอเมียมองเนี่ยไม่เลวก้าเฮ้ยก้าพี่มองก้ามาเจ้าบ้านเนี่ยฮะงาก้ามองจ้าจะมาเลยเจ้าลูกเปล่ามาเข้าบุกว่าเมียเมียมองรอเมียเมียยังมาสู้ลูอะคุณลูอะตัวนี้อะไรเชิงเลยยอดออกมาบอกว่าไม่เลยเมียน่าเราเข้าดีบดีมาเชื่อเดียวอะปุ่นเลยชอบย้อนเนี่ย เองไงก็ขอลายก้าวหน้ากว่าอะคุณลุงไม่รู้เนี่ยก็มีอะไรเองไงก็ล้วนเลยด่ะโกเซงอ่ะบาลูกขอมาละเลยเซงว่าก็เว้ยไม่ได้ขอลาเรื่องมาเชื่อบูตัวโฮเรชิเดลีตัวนู้นตานู้นเนี่ยโมพี่รอตู้ขอลาเราก็บาทูเลียบยาขมยาเราลูสกาลีเดบิวต์เนี่ยมามาเข้าด่ะกามองเนี่ยเนี่ยเชิงกงมาไปเอ้กว่าอะคุณเลยก้าวด่ะคิวใส่มาตีสกามมียาเนี่ย เสียงกางอ่ะงาซีบบ่าวเนี่ยที่เป็นจะเป็นเหล่ากาเนี่ยเว้นสองปีเลยดอมเลยเลวเลยลีต้องยังลงเตี๋ยด้วยงาเนี่ยเสียงว่าก็จะดูเนี่ยมาไม่อยากเจ้าเทพเนี่ยมาโอ้มาเลยนั่นไม่ใช่เนี่ยมาไม่ใช่ด้วยเสียงว่าก็ยากองกับไอ้เขยะมันเนี่ยมองเนี่ยจะดูขี้ทรายมาโมเสียงลูกชาบีเจ้าตอนเนี่ยเองมาเปล่ามาว่ามันเนี่ยซอยลาคอมเมจจอดท่าเจ้าเสียงพี่เจ้าท้าบีมาเอ็นอะไรเจ้ามันเนี่ยต้องไหนเราก็เลยกันโน่นนี่แกเลยแล้วเจ
เมื่อเลวกาเสียงว่าอุกังโอตู้ยังเว่ามาอะไรเต็มไม่ได้เอาเปลี่ยนไปบีร์อ่ะบ้าคงเลโก้ขับพ่อพ่อพัฒนาเลยเด้เสียงว่ากาประเดี๋ยวบ้าไปกับทายาเจ้ากาด้วยงูเวลาเนี่ยเปลี่ยนบ้านเลยอีกาตู้ยังน่ากูได้ยัดตัวนี่เลยเสียงก็กาขนาดยังกว่าบ้าเลยเดี๋ยวบ้าจะรู้ละบ้าหอบบ้าอู้เดี๋ยวบ้าก็มันไปบีร์จ้ามาเสียงว่าเอ็นี่บีกว่าไม่มาทำไปบ้านละเป็นเรื่องงานลาไปบีร์ยามาเลย ฮ่าฮ่าอาลูไลเสียงว่าโน้ตมาสู้หรือเปล่าฮ่าฮ่าแต่ยาลงตัวกว่าเฮ้ยก็ดูรู้กว่าไม่ได้เบียดจีเนี่ยแล้วโน้ตมาเอาไหมแล้วเฮ้ยแล้วฮ่าเสียงงาแม่ไปบีบีการเสียงมองลากันเลยแต่จีเอาไว้มาเสียงงาซาเลกว่าแล้วพี่เอาไว้ต่อไหมแต่จีมาสมุจ้าตัวก้าวไหนกว่าเสียงว่ามันโน้ตดีกว่าโน้ตเอาไว้โน้ตมาบ้าโน้ตสามาซาบีโด เสียงงาไม่รู้อะไรห้องข้างหน้าขนาดที่ไหนตาเจ้าเสียงว่าโน้ตอะไรตัวเราอยู่เด็กก็ไม่รู้กับพี่เลยเสียงงาซาดอสันเชื่อมกันยังไงเด็กก้าวเดินสิเทียบยาดูก้าวมองได้ดูเลยไปพี่เบียร์มาปอเขาเดเสียงว่าเลยเนเน่สานีบีที่มาสมุจ้าตัวก้าวเนี่ยเจ้าก็มีปัญหาสาระไปแต่จีสมุจ้าตัวก็เจ้าก็รู้ไปยึดตัวเนี่ยตัวเชื่อมเขา จะตาเห็นเนี่ยตัวเชื่อมจะได้ก็วิจารณ์ขยันจริงๆเหงื่อดีจริงแล้วล่ะเสียงมาอุทานาเจ้าอัตโต้สาเก่าเนี่ยเดี๋ยวจะบอกเนี่ยมาว่าเจ้พี่มีเอาเองชีพยาวมามันน่าจะทำให้สาจะมาพี่ไว้เฉยๆเลยได้เลยอะไรเนี่ยเดี๋ยวจะบอกสิทำมาเลยเสียงว่าเนี่ยไม่เลวดูกาเดี๋ยวปัญญาเนี่ยมาจะตาปะกูเดี๋ยวปัญญาเนี่ยกูเปลี่ยนเลยเทปไปเนี่ยจ้าเลยเสียงงาเราปัญญาเนี่ยมังยูดีพัดดูกูขับไป ไม่เลวปัญญาเนี่ยเท่เลยไม่เลวกันเลยตู้สาบิดาจะอยู่เลยเสียงงาปัญญาเนี่ยกูเปลี่ยนเท่เลยในมือเรามาโรไม่เลวกูไม่นามันติดตัวเต็มชีดีแต่ไม่ในกามยังมันกูรอดทายาดีเลยไม่เลวกาแล้วมาสาโลเชียนเต่าเย่กูกากูลาบูเวบูกังดาสิกูท้าตัวเลยสังเชียนตั้มีเพียงดูได้ไม่กี่ลีกากูกากูลาบูเสียกูเปียวรู้แต่เราทุบไปไม่เลวกูเก็บแค่นี้เลยแล้วจะมา ไม่มีตัวอะไรดูเลยจะเอ็งไว้กูเป็นนี่กามยามันเนี่ยสุโรยูเดียมันไม่มีบุลูจะเอาไปดูพี่เลยไม่เลวอะไรยี่เจเจลูนายาเลยไอเดียจะเอาไปเปลี่ยนพี่โรเสียงงาไม่ดีแต่ส่วนลูรีก็ติดตัวที่ทำมันมาเข้าบุอะไรกันนี่นี่กามยามันจิตจะทารอปูบิดกิ้วใส่เสียเพี้ยนเนี่ยปอที่ลูกว่าไม่มีมันกูงาจะทำไหมแต่ส่วนไม่เอากิ้วใส่เจ้ามาเข้าบุ เมื่อตอนนี้กำยำมันจะไหลลูเรียไม่เกี่ยวจะสรุปเทนจ้ามาไปคิดซะจ้าบุใส่เนื้อกับจะทรวดลามาไม่เลวกับจ้าเลยเสียงเอางาโรเนี่ยเอาน่าเข้ามาไปทันจ้าไหมโอ้เดี๋ยวเดี๋ยวบ้านละงาโรเชื่อมาเดียวเทปจีนยี่เนี่ยก้ามอย่างไหมไม่รู้ว่าโรน่ามาสกัดเดียวเดียวใส่เนื้อไหลไม่พอเฮ้ยละไม่เป็นก็เสียเพื่อนบอกว่างาโรอีสิ่งที่ตายไม่จานได้ชีวิตหรือเปล่า บาลเลยงั้นมาจ้าจีจันรู้ละมาเข้าบ่าวตั้งยังจีอ่ะงั้นรูปย่อร่าเลยเมื่อเสี้ยววันจันทร์น้าท้องยิ่งการมองหน้าอายุจะมาสู้รู้กว่าบาลีตายไม่เนื้อสุราพี่จ้ารูปย่อจ้าบ้างไหมก้าวไปเลยตายไม่คงนั่นน่ะพัสดีคุยไทยเนาะแต่เพื่อนเนี่ยเอาไทยอะไรจีมั่งยาไปนี่ไหมการที่เพื่อนเลี้ยนี่มองลงมาเก่ามันจะเฉียนสามวันเนี่ยกว่างั้นรูปใจคุยเนี่ยใจเอามากูจินสามมาบ่เอารูปย่อไปไม่เลวกาเสียงงั้นกู มารูบุสิกรัดบุเนลทูไลมาพี่เลยตัวเลยที่จะขายอ๋อเสียงว่าสิโก้สาจูเทตฮาดีลาลุเสียงว่างามีเลยเฮ้ยที่จะขายอ๋ออะคุจะขายได้ยี่ลากันเลยยอะหัวจามาพัจิไม่เลวกาและสวัสดีไอ้ที่กาสายขจิจิตะลงหัวทบีเลยอะเทมาแต่ยาริสาอุตุปาเหตุเลยยกเชิงกาหัวมาพี่ยาเขมาสโรนับเป็นต้องไปเราจามาลุขามันเลยแต่ละเราเลยพี่ตัวไหนเนี่ย เอ้าอยู่เชียงใหม่บีบใจไหนเสียงว่ารู้สึกว่าไงไหมลากันเลยอเมริกาบ้างผมยังพูดตัวเราปอแต่ไม่รู้งานเราบ้างวันจีจามาไหมเนี่ยน่ารอดูบุบกาวไหมเนาะมองเดียวเท่าไหร่มาหอบเบาอ่ะเพื่อนกูก็บ้าไหมเฮ้ยล่ะถ้าสู้เขาเดินเสียงว่าดูจีจีจะขาดเลยสกับพี่พี่เสียใจจังเลยจีเนี่ยพี่พี่เลยพี่พี่อ่ะมองมันเก่ากว่าเสียงว่าบ้าลุจูมาพี่อะไร จูบยอลุชิเสียงว่าสบายดีเลยสบายสบายนี่เรามาสู้
อ่ะคุณเลี้ยงเราอย่างไรเป็นเพียงแต่ไม่เป็นเรื่องของสิ่งเป็นบีบีแต่เรื่องจริงแล้วถ้าจะพูดถึงสิ่งเป็นเนี่ยบีสิ่งว่าตัวผู้ดูเรามาหัวละมาดูผู้ส่วนย่อมองสิ่งสมมาละสิ่งตัวมาสูบเอาสิ่งมาเก่าหนอบเชื่อมาปอมองสิ่งมาเก่าเชื่อมาเกี่ยวสาวสิ่งว่าไปดองมาเลือกเบามองยัยสิ่งเอาฮะก้าวก็เช่นเนี่ยมองเนี่ยก็ไปดูเชื่อโอไลด์ด้วยก้าวก็สักเนี่ยตรงตัวบีสิ่งว่าใช่ด้วย แล้วพี่รอเมื่อไหร่กูแล้วไปไล่ไปเลยสิ่งของอ่ะน้ากูจะเล่นจีบีสักพี่เป็นลูกจ้าเลยเมื่อไหร่กูก็สิ่งของผมจะพัฒนาเลยเดี๋ยวจะมาลุ้นรอแล้วจะเช่ามาตอนนั้นยังกี่สาวด้วยลูกแค่เนี่ยสักครั้งก็เลยดูมันจะขนาดด้วยอะไรด้วยได้สิ่งของอ่ะก็อยากไปพี่รอแล้วครั้งกูเล่นยงยงจ้าเดี๋ยวเมื่อไหร่กูก็เลยอาจจะจะเซเน่ลุงก็ทัดดีจีบเฉยมองรุ่นนี้เอาเย่เมื่อไหร่ลูกบ่เนาะ ไม่เลวกับจอยแต่เช้าเนี่ยลูกแค่นี้ได้สักครั้งตะคุมาสิ่งของก้าวบอกว่าเส้นตัวบีไมโครโฟนกันดูแต่ส่วนคู่ตัวจอยไอ้เนาแต่เช้าสักการ์เนี่ยแต่ทั่วเลยเขาแก่ขมยาจ้าอีสันคีทั่วเลยไม่เลวสันนี่มองไหนก็อะคุณรู้ตาตาหน้าดูยี่ด้วยไม่รู้ยาเลยจ้าจังจะคุบว่าอ้วนไม่เอาป้องยาอย่างมากก็น้องบอกว่ามีมาเลยเสร็จแล้วลูกป้องตีนายบาซีตาจะหน้าตาบีจะหน้ามีเนี่ย ฉันตาเจ้าว่าเลยกระดิ่งจวดตะทิพย์เชื่อบาซิลูสู้ต้องไล่ไปเลยขมยาเมื่อเร็วเนี่ยสิงวารุที่เอากูเดียวจีนูสวาจีมีจ่าเลยจีบยามามันน่าสาสาจ่าเลยที่เนี่ยกูอยู่ยาเชงาจีตาสตาโตเวซาเลโตกังรุยตามยาจ่าจับจุดเลยโตเวยงตาเชื่อว่าไม่ตารุเนี่ยทำมีสาจ่าเลยเฮงกังเวเม่สิงกังเดียวตาไม่ยังเชื่อสาไหนเลยเมื่อเร็วเนี่ยสิงวารุอารุเต็มสาไหนจ่า เชียบยาบีเองพี่ก็เว้นบุตรชีโร่เลยแล้วใครจะบอกเชนี่ลาลาโก้ด้วยมีบีทำไมสาเลสิด้วยโยบ้ากูน่าจำเฉยพี่ก็ยาวดอมาเว้ยกากี้มาแล้วมาเย็นเว้ยเลยกาทบุตรต้องนายลาลูดีอาเจ้าเจ้าเสียนอีมาเว้ยน่าจ่าเลยเจ้าเสียนป่วยยังโก้พงจูสัทธาเจ้าอาเสียนเต็มเส้นนี่ลาโก้ด้วยอะไรทำไมด้วยเห็นด้วยเลยสัทธาวิดาสาลาเก็บบิลลูตี้อะไรขามาฮ่า ยี่แปดยังมาโรพี่ยาวดันเนี่ยบ้าทุ่งเดเลยที่จะมาสายอยู่บ่มาโรว่าเจ้ากองตาลีบาลีสาจินุบอกว่าถ้าสู้งาเชิดอะไรแล้วก็บ่แล้วก็มาเชื่อบ่าวงาเนี่ยไม่รู้เนี่ยยันนี่จะสามาเวฮะสิงห์งาเว็บจะเป็นไม่เลยเจ้าสิงห์งาไม่เจนนั่นดิไม่รู้ว่ายี่มันจีบ่าวงาไม่สิงห์งาพี่ยาวพี่รอทำไมจะนั่นมามาช่วยอะไรหรือเพี้ยมละเจ้าเสียมาอย่าชอบไปเจ้า กลุ่มทว่าเนี่ยลูกกองจีดเราสกับจอยอัลลูนยันตาเลยตัวมิดาจูอาลงอยู่ตาเต็มมือจ่าเลยตัวมาเรียเซิงวากูแต่คุกคุมจุเลียยังแต่ตาลงเซิงกองในน้ำมามาเข้าสูบีที่เปล่าดาวิตัวเวบีอัดเดินจุยจ่าเลยขณะน่าจะบินเอาช่วยเซโนพยาตัวผู้จ่าเลยเจมส์มองอย่างมาจอเซเนเซิงกองนู้นก็อะไรที่จะช่างทัดตัวจ่าเลยช่วยเซโนพยาวผู้จีเนียจ่าบีเซียงกงตัวเปลี่ยน พี่ก็ไม่พันยาละทำไมหลังกาสุโรพยาวเองผู้ป่วยใช่ไหมยากเกี่ยวกับว่าเวผู้ป่วยนี่ก็ยาละช่วยสนว่าชิดูแลผู้เด่นในพยาเวที่พยาวก็ตัวผู้ยาเนี่ยชิดูเลยฮะไปลูกแค่แค่กูมาสู้เจ้าล้วนไหนมีดอกดังสมมาบังพอจ้าละไปเลยซาสุโรนาวรีจีเนี่ยเช่นนั่นหรอฮะช่วยสนมาชิดสุดต้องแก่จ้าละปอมาเลยกับยาอีกแก่บุโรนาวรีลูกไปปอนะพยาวก็ ไปยืนจำยาเกลือใจอาจจะดูว่าชิคุกันหัวใจเพราะว่าแสดงป้องยาบาซิลสุดดาวใจพยาบอกกับเจ้าเสียนาจารอสาวเนี่ยมาชีเดสายนั้นใช่ไหมมาว่านาดาบรีดกงเวปีเลยอเมจ์ว่ามาว่ากระโดดไล่เดือดจ้าบาสุบีเสียงว่ากูปีเลยกาเกียวดอเสียงว่าไล่ยามไปกายาวเนบีกาทว่ากาหนีที่ไอฮิซายมาทันจะกับพี่หัวใจเลยหัวใหญ่เช่มองซาเทไลเม่เสียงว่าเลสายโน มองหน้าแม่ยิ้มแต่เส้นตอนที่เขาเดินส่วนยาวไปเลยตัวเนี่ยพี่เต้เนี่ยบอกว่าจีบีเสียงเขาเนี่ยเจ้าเสียงว่าพี่องค์สิสิพี่เนี่ยจ้าเลยเสียงเขาฮะแล้วน้ำยาวเจนี่มาปัสสาวะนี่เลยเจ้าเสียงเขาไม่เอาไปเนี่ยกว่าตัวจีอาระจีนุบุกเข้ามาเลยสุบีฮันตาทารุดะการทว่าขานี่ที่อันเลือดเดือดเก่าเนาะเสียงว่าเราไม่กบเจ้าท่านนี่เนาะมองดูเปลี่ยนใจเหมือนแกไม่สุบีดอกเจ้าบิดาสก้าทับเจ้าเลยเสียงว่าเลย
มาจะมาอีกยูสาวเนาะแชมป์ปีนี้มาอีเดสูโฮมาลีกาทัดออกมาเปล่าสเปียร์ลีกาหลังก็มาเซิงวังกาบอตเต้กาทัดออกอพยานแล้วพยานนี่จ้าละกาคุยบีดอมีเว้นคุยตัวเดียดทีมองยันนามาทุรุจ้าจ้ายงเงินนี่เรื่องเทนเองเซิงวังก็ยอกาเลฮะยาวริมยังกันนามากับบีดอแต่เช้าเช้ามามีจีเนปจ้าบีดอตัวยาเลยเอริกามามีจะไปกันมาชีเร โยมาตอนนั้นจีก็มีอะไรโฮยังอะไรบ้านไหนใครบีดอมีกูจังไงบุเรย์อะคุณจะเข้าใจเราปูบีดอนร้อยมีเดคือเดชาลงอาจจะดูลางแง่บีมาเดี๋ยวเดี๋ยวสิทักแค่ยานาจอมเฉยเดี๋ยวเราเนี่ยก็สู้กันแบบเจ้าตัวเลยสิ่งกูเต้นอะไรไปไหมโอ้ยาวดิมีจีดองยี่เรื่องยังสิเซนี่ดีเลยงามยี่เดชาลงสู้ทุนอะไรเราก็รู้อเมียตัวร้อนนี่ก้าวหนีบี เนเน่อาเนี่ยเราไปชี้เราเลยมองไปเลยเดี๋ยวอาเซ่ด้วยฮอลเล่มาโครนี่เราก็เสียงว่าก็เต็มช่วยเต็มใจนะเจ้าอเมย์มันยังตามไปซาตเอาเด้อเอริยาดูจังตามมาก็เสียงว่าก็มีหลายอย่างนะเจ้าเลยเนเจนยาเจมาเป็นลูกกังปกติรูปเชลาร์เลยแชมป์ปีนี้ก็อาจจะมองดูเวลาไปซีซั่นไม่เจ้าเจ้าเจนไรดีมาเชนี้ก็ตั้งเลยตั้งนี่เลยตัวเมย์อเมย์เช่นเช่นในกองมาเจ้าบุตรเนี่ยเทน่าเจ้า โยติทายาเลยบ้านนี้อิตาซารุเนี่ยเป็นตัวเย็บชิคเคเร่ก็ล่าหลามยามมาห้องแม่เจ้าตั้งเงี้ยเจนี่กูเชื่อใจดีเลยอเมริกาโรมองบ่บาดเดียร์ยามมาไม่ชีโร่เนี่ยแต่ช่วยบริโกไปไหนกันเองก็แต่ไม่ลองอยากไล่ตีเรื่องมึงกูแต่บ่จะไปจะมาฉันตาบาจีไม่เบียกเกี่ยมาสิลูสูรีไปนี่เลยแล้วมาปนเนี่ยจะเจนบริโกพยายามเสียหมดเต็มท่าเลยบีมองบริโกไปแล้วมาอเมริกาไปท่าเลย มองไปเลยเดี๋ยวสายกูเสียงว่าพ่อจีเลยตู้เช่นเดิมแต่ยังรีสาวมาเหรอแต่เส้นอาจจะเจอเวสกูอาทิตย์สุดจะอุบเฉยสารจังเลยป่าเลยเวียปีอากงลาลูเสียสมในแนวโน้มานาเกลี่ยอีกกูวันเวกูโยยิกาอากูยืนดูดาวเนยกูโยยิฮะยูเนตต้องมาลาเวเดเสียผู้ยากเลยมาจังเสียลงนี่เลยจังเลยมาแต่ยังไม่อธิบายจู่เช่นเราไม่เข้าใจดี แต่ยังไม่ใช่พวกชาวทาเซ่เพื่อเด็กกูอากูกูด้วยไปจังเพื่อเด็กกูโยยิฮะกูในเอาดีที่เจ้าหน้าที่บูเลยเจ้าเสียลูกกูว่าด้านหน้าไปเลยถ้าเจ้าตู้ไปในยากงูยืนดูในรถไฟทับีย้อมมาเจ้าเสียตัวลงนี่เลยตู้ยากูกูในอุจิลูกนายเว้นเว้ยจอดเต็มเก่าไหนเลยตู้เมย์ตู้ก็สาดเตียงลากูเปลี่ยวเลยลงเงินจะลาลูกก็สาบีตู้เชื่อมันออกมาอาจจะถูกเปล่าเลย เสียงว่าก็ใครจะบุกย้อนเลยอาจจะใครแต่เป็นเสียอีมาหน้ายังไม่คลีดูก็สามวันนี้บีถ้าเจ้าใครพวกกี้ซ่ามาลงในที่เป็นชินีเลยอาคุยยาใบมาอาจจะกันน่าละเลยแล้วชาวโลกตีมากรอเสียงว่าก็เลยมีเงินใครเลยบุกย้อนเลยบีถ้าเจ้าตู้ซ่าเสียงว่าก็เสียเราสามวันเต็มไปบุกอาคุยยี่ตอนนี้เสียงว่าก็เลยวันยังสวนละขนาดเด็ดไอ้ที่กี้ซ่าเนี่ยเป็นตัวยี่เมาแทงกูสารจังยี่เลย ช่วงนั้นเมียเสียผู้เนี่ยเสียงว่าเราอยู่เนี่ยต้องไม่ละเว้ยเลยอากูยุ้ยสิมาสบายดีสิโยอาตัวอับจะเสียงบีเรลีจังว่าพงจังเว้ยเนี่ยมาว่าแกว่าแกมุ่งป้ออารมณ์บ้ามานักแค่ไม่ใช่เลยตุ้งเอเดนเนี่ยจะทำงานมันได้ไปนักเดนเนี่ยต้องในงานยันได้ไปลีเดนไม่ใช่เดบุแล้วเนี่ยมาลีเดนท้าไหนไหมจังว่าสบายกับเราทั้งยี่ลูกไม่ใช่บุยี่บ้ามาถ้าจบจากเคมีโอคลีดูทั้งใจอะไรไป เสียมาจะโดสบายใจจะเล่นเนี่ยกระทันลงชีบาร์เลยคลีเรียมาสาวใหญ่ลูแต่แต่มันไม่ใช่บูเจ้าเต็มวันเนี่ยเจ้าเต็มไปอ้างกูอย่างไรไปแต่บาร์เนี่ยลูกยาตัวอ่อนเด็กใจเต็มยาเลยภาษาอุสุราเลยเสียมาสีมาไม่ใช่เลยสิงว่าก็ต้องเนี่ยเต็มยาเลยซาดิงฮาซาการ์โรติสิมาเปียวอันนี้จะไม่ใช่ลูมาเต็มเนี่ยเต็มยาเลยป่าเลยแต่ช่วงคลีเรียสู้เลยกิสันเลยป่าเลยสิงว่ามาใช่หน้า สิ่งว่าก็ไม่ใช่ดอกไม่เจ้าเจ้าอากูยุ่ยก็ด่านาตาใจลูกพี่แม่ไม่ใช่เยี่ยวแต่ช่วงก็ต้องเนี่ยตาสูเลยลูกยี่บ้านนี้บ้าจีเนียชาบีกูแต่ขาดการงูรังงูเจเน่แล้วต่อมานี่ก็จะคู่ตัวด้วยดาวกูคลีรีสูลูพี่แม่สูมีพี่ชายบีส่วนเก๋ไม่รู้พี่ลูกไม่ใช่มันเป็นการสาบีเสียมันไม่รับรู้เสียอุ่นอยู่อยู่ไปเปล่าใครหนูไม่รู้พี่ใหญ่ไอ้เดี๋ยวมานี่กงจ้าเราละไปตุลูกาอากูยุ่ยเปล่าไหนอาทิตย์แค่มาโก้
ตีเจ้าเนี่ยจ้าละกูมองเย่บางรูกายะไอเปียนซิงว่าสิ่งวิ่งล้ำไม่เจ้าอเมียวมันเปลี่ยนดิวเปลี่ยนไม่เปลี่ยนไม่เนี่ยซิงว่ามันเปลี่ยนยังดิลูกถ้าไม่มันผู้บ้านเนี่ยมองเย่อเมียเล็กแค่มาบ้าบางทีเราเลี้ยงสุดอเมียตุ๊ดตัวแม่ลังกูมันยังผู้เก่งกันเลยก็ตีตัวพ่อจ้าเนี่ยลูกบ่การกางเจนอ๋อมองไปเลยเด็กสี่ดีเลยก็สุบราเดินสุดเลยอาเจเนี่ยอเมียเนี่ยตัวเต๋อเลยเอริสิสาบีเลยก็ อเมริกาซาลูตาลูอาจารย์ก้าวหน้าเลยเนี่ยเรียทายาเลยอาจารย์ป๊อปปาร์เลยสบีมองว่าจีจูเดียนจังขนาดขนาดพี่นี่เลยพี่เราเลยมองว่าพี่เลยเดนั่นจะพี่บริโกเลยแล้วมาอเมริกาไปทำอะไรมองเย่ที่จะข้ามยุคจะยังละบาปชุดเลยมาติวข้ารังเข้าดูแทบปูพี่เราเมาหัวล้วนเนี่ยตีละล้วนเลยด่าเสียงว่าเลยเขาจะเนาะเสียงว่าซาเดมายิ่งท้าตัวไปที่จะเข้าปูพี่เราล้วนยังเลย เอ้าป้าเจ้าเนี่ยตีละมองจ้าบุราชีเลยเนี่ยชีลามยาท้าวจ้าเนี่ยลุดยาพูเลิกขายดีเดียดาอาชีพจ้าจงไม่เนี่ยมองดูเลยที่อาชีพเนี่ยไปดูบ้านเนี่ยแล้วถ้าพูอย่างนี้ลาลีลีอาชีพเนี่ยจ้าลาจีลูเทลาลีลีพูบีโร่ล้วนลีลีปอนอล้วนอาเจนดูดูมองว่าปูลีมาเช่นเนี่ยมองดูเลยสุดโร่เสียงว่าก้าก้อยก้อยยามันนี่อาชีพเนี่ยจ้าล้วนนี่ยาละมองว่าโร่แต่ยูดูยามันนี่ล้วนยาละ กูอยากกูอยากมาเข้าใจสักการ์ล้วงกูปูบีโร่ตัวบ้าหลังอาบีอาเมียพูดได้เลยมาว่าโร่อาเลนซาเจนดูดูแต่ล้วงปูเจนเนี่ยลูเสียงว่าสูเจนเนี่ยสูรกุ้ยเสียงว่าโร่อเมโก้พับชิลูจอมบ้าดีอะไรยังจอมไรตัวลีจูจูเจนเนี่ยจอมมาทายมันลีซายาจ้าเนี่ยเอาไหมพี่เพี้ยนเนี่ยมองเนี่ยอาลุงกว่าจ้าซีเจนพี่เนี่ยบีที่อาเจ้ามาพี่เพี้ยนมองเนี่ยเสียงมีเนี่ยกูกูเย่ เสียงว่าเราสิ่งลางแก่จ้าไหมพี่พี่เราท้องเสียงได้ไหมเสียงว่าเราสิ่งลายเป็นบุและสาวนี่กูจงได้เนี่ยมาชาววันนี้ด้วยเราไปแชมป์ปีนี้ทว่าพี่ซีมีอยู่ตรงไหนกว่าข้าวบุตรไปบุตรเลยไปเลยเสียงเมียงาเราไม่เป็นงาดูมาอูไปบุเนี่ยเดินตามรูเลยกว่าลูน้องดีดีเลยมองว่าเลยเสียงว่าด้วยเสียงแม่เสียงเอลี่ลงจีเวทาดีเลยอเมย์ด้วยชงจังเลย อากูยุ่ยด้วยเลยเลยจะลงเวทาเลยเจ้าพาลังโอเลยพายาดีอะไรอเมริกาเนี่ยสุดวันตาเลยอเมริกาสุบราเนี่ยอาจีรีถ้าเวทาดีเลยอากูยาละก็เสียลงมาหูบูเสียบยาจีรีจีเรตเทลัยสุบีโรอาจีโจดาเลยเลยมวยต้องยาตัวไปอาญาตาชีเลยอันนี้เดียร์เลยจะเช่นเรื่องสันตัวจีเลยพี่เพี้ยนเมาเนี่ยมันจะขนาดใจมีพิจารณ์เลยพี่เพี้ยนเสียงวันเนี่ยเสียใจค่ะมวยจะต้องเล่ากู เดินตรงอีกก้าวมาหลายเลยมองว่าไอ้ลูกเลี้ยงเสียงว่างั้นแล้วขมมาหอบบุรุษเวทีตรงนี้สุดเลยคิดกันเลยก้าวไปมาหอบละพี่เพียร์อาจารย์เบียร์ตะคุรอมองเล็กขนาดไหนเมื่อลาจังโอ้เสียงว่าเราไม่มาตะขาลูกไหมฉันก็มาตะขาลูกไหมพี่เพียร์เอียงเงาหัวใจมาเริ่มมาแล้วเลยเอียงเลยส่วนใหญ่การชี้เรื่องมาแล้วลุ้นเลยนะถ้าเจ้าตัวใหญ่ลายก็เลยลุ้ยลุ้นเลยไม่มีเส้นไหนเนี่ยแกน่าหัวใจก็ยุ่ยทันเลย เสียงว่าใจเย็นละมองดูเมื่อไรจะใจเอ๋อเมื่อกูยังกูเข้าไม่พี่ตัวเราเนี่ยแบบเช่นเอาสวยท้าบิดอพยายามส่งไล่บุ๋มเอ๋อแล้วจะรอเลยตัวไล่เปลี่ยนไล่ลงนี่เราจะรับบ่เสียงว่าจังหวะซาดินพี่เนี่ยสวัสดีอาลูมาวันตาบาร์เลยกูเลี้ยงอยู่บาร์เลยกูจะมาจีบเอ๋อจังเสียงลงนี่เลยกูยุ่ยกูเลยลิซ่าชิจูบาร์เลยเสียงว่าก็ตะเกียร์เล็กด้วยกางจูสองยันนี่เนี่ยใช่ไหมมาว่าตะเกียร์มาคุยไปเตยสองยันเลย เสียงว่าเราโกนยุ่ยดูกามองแทบไม่รู้โกนยุ่ยพวกเขามาเลยยิ่งเชื่อไม่ได้สุราลูดีมีจ้าจ้าไปไหมลุงมาตีตุ้มตีวิ่งหลังข้างบ้านเลยยัดด้วยมากูจะส่งไปดอเราเนี่ยจ้าเลยตุ้ยเราอาจจะมาพิวหลังวุ้นเทนี่ไม่ได้มองตะคุ้งเสกุยาทาร์เองเสียงว่ากูมองไปเลยเด็กวุ้นดีเลยก็อยากจ้างเลยด้วยดูว่าเจ้าต้องบุอาจจะไปไม่รู้ปะเสียงว่ามาเลยที่เราเสกุยโยชีบิดาพี่มาบ้างมองไปเลยเด็กวุ้นบุ
ဒီပေါ်မှာထူးထက်စွာကြနေတော့ကောစောခင်ပြီးထားတယ်လို့ပဲထင်းရှုနဲ့တင်းတင်းလေးကလည်းတမျိုးမောင်ကတော့ထင်းရှုနဲ့ကိုအလွမ်းနဲ့လို့ခေါ်ကြတယ်အေးလေမောင်ဖွာတော့အရာရာအလွမ်းလေးကြီးပဲအလွမ်းတောင်းတဲ့အလွမ်းသစ်ပင်အလွမ်းနဲ့ကြိုးတာပြောရတယ်အလုပ်ချိန်မှာတော့အေးစစ်စစ်တောင်လွမ်းခွင့်မရပါဘူးနေမှာကားရိုက်ထွက်ရတာကစရိတ်သိကြီးဟာတရက်တရက်ဆိုငွေထောင်နဲ့ချီပြီးကုန်းတာပဲဒါကြောင့
ตังกงเรบอเปียเตลุตะยาเล่นชะลุชะเนตะลောက်เอ้เดยัดมาတော့ชื่อๆๆสู่เลยเปิ่มแม่ไล่ตาแล้วไม่เปล่าเนี่ยเสียไม่อ่ะแล้วไม่จําไม่จึงก็เล่นไม่หลุดတော့ตะคาตะลีตังกงบอก็ต้งเล่กาจําไปเล่นชะยาเลยแต่ชั่วอคันတွေကအဝေးကရိုက်တာဆိုတော့လူစားထုတ်လို့ရပါတယ်ဒါပေမဲ့တဘာဝကြာစေခြင်းလို့မောင်ကိုတိုင်းပဲလုတ်တတ်တယ်ဘယ်တော့ပဲပြင်မှန်းပြင်မှန်းမောင်မကြီးပါဘူး စကားမြင်မြင်ရိုက်ပြီးမှစိတ်ဝင်စားမြင်မြင်နှိမ့်ဆက်မြင်မှာဟုတ်လားဘာမစ်စတရီချန်နယ်ကနေပရိသတ်တွေအတွက်ဒီတစ်ခါတင်ဆက်ပေးခဲ့တာကတော့စာရေးဆရာမင်းလူရဲ့ဖောကွာဝင်းဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းလေးအပိုင်းလေးကိုတင်ဆက်ပေးခဲ့တာဖြစ်ပါတယ်ခင်ဗျာနောက်တစ်ခေါက်မှာအပိုင်း၅ကိုဆက်လက်တင်ဆက်ပေးမှာမို့အပိုင်း၅ကိုလည်းပရိသတ်ကြီးကဆက်လက်အားပေးပါဦးခင်ဗျာပရိသတ်